রুগী নাম্বার 10 আউক্কা। তুই আক্তার আলী নি? ওয়ালাইকুম সালাম, বও। তোর বিয়ারাম ইয়ো কই? দে, ফিস দে। লা। অকটা কইবায়, বান্দিয়া ঘুমাইবার লাগি। নে, যা। ওয়ালাইকুম সালাম। রুগী নাম্বার 11 আউক্কা। 11। তো কই নি রে? অয়। আচ্ছা। অগু কইবায়, পানিত ভিজাইয়া তরকারিত দিলাইলে খুব ভালা। পিস দে। পিস দে। ভালা অইলে বেশি দিবি। ভালা অইতে গেলে বেশি আর কম মারাই রে। রুগী নাম্বার 12 আউক্কা। আও, আও, সপ্পারি, সপ্পারি আও। ইন্তাজ আলী, দে, পিস দে। পিস দে। ও মোমবাতি ওটা নিয়ে আর ইয়ে জ্বালাই। ওই, ওই জ্বালাই দে। ওই। রুগী নাম্বার 14 আউক্কা। ওয়ালাইকুম সালাম। কিতা অইছে? পেটো বেদনা নি? তোর বউয়ে কইছে খালি বউ মারত। ইতা খরচ কেনে? ও নে। ও পিস দে। ওয়ালাইকুম সালাম। রুগী নাম্বার 15 আউক্কা। ওয়ালাইকুম সালাম। ফুয়া নষ্ট হরি বাড়ি যায়, আর ঝি নষ্ট যত করলো মায়। ইনো তুমার দোষ কিতা? চাচারে যেখান কইছে, চাচায় বুঝছি, বুঝছো নি? আও। যাও, আমি দিলাম তুমারে তাবিজ, অগু তুমি নিবায়, বুঝছো নি? অখন যদি ঘুরিয়ে তুমার বায় খালি একবার চায়, জান যাইবাগি। কটাই মিয়ায় ফু দিছইন। তুমি যেতা মনো করো ইতা নায়। ও নেও, দেও পয়সা দেও। আল্লাহ। ওই। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। যাও, যেলা কইছি অলা ব্যবহার করিও, বুঝছো নি? ও উস্তাদ, বিকালে বাজার করতাম। খরচ না কেনে? টেকা না দিলে বাজার করমু কিলা? টেকা দেখিলে তো যেমনে মারমু গুতা, হবিস খানোর। টেকা ইতো কিতা কি? ওই নেও, 20 টেকা দি চলো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। ও, তুই কবিরর ফুয়া নি? তোর বাপে পাঠাইছে, দিলাম। ও নে, যা। তোর বাপে পয়সা দিলি, তোর বাপে তোর মারে মারে নে। এই যা। আসসালাম। ওয়ালাইকুম সালাম। দেখো চাইন এগু মানুষ নাই, হাউকাইয়া কুন্তা পাই না, কুন্তা না, খাইবার লাগি, ও নাই, দুঃখের লাগি। এ খালা বেটি। হ্যালো। এই, রাখিল, রাখিল, অখন নাই। কিতা গো মাই? বাবার কান্দাত আইয়া বইলায়, কুনু মতলব আছে নি? ও আব্বা, আমি একটু বেড়াই আই। দূর বেটি, তুমি মোল্লার ফুড়ি, তুমি যদি গাঁও বায় বেড়ানিত যাও, তে মানষে কিতা কইবো? ও আব্বা, বেশি সময় লাগতো নায়, আমি যাইমু আর আইমু। আচ্ছা, বেড়ানিত যখন যাইরায়, দেখিও মহিলা রোগী পাওনি, বাবার কিছু ক্যাম্পাস করে বেটি। তুমি তো আছো খালি তুমার লাভো। আমার লগে আব্বা, আমি যাইমু আর আইমু। এই বেটি, তুই মোল্লার ফুড়ি, মানষে কিতা কইবো? মানষে কিতা কইবো? এমনু আমার মাতলাম না, যাও। দূর করলা ভাই, তুমি ইনো কিতা করো? না রুনা আফা, আমি একটা পাখি তুকাইরাম, পাখি তুকাই। পাখি দেখরায়? তোমার পাখি তুমি দেখো, আর তাড়াতাড়ি বাড়িত যাও, আব্বায় তোমারে ভালা করি পাখি দেখাইবা নে। আমার পাখি তো তুমিও। ও তুরকুল্লা, তুরকুল্লা রে। ও ভাই, লেনোটা গেল কই দেখো ভাই। ও তুরকুল্লা। লা। এ জমানো তালা নিবে তোর। হায় রে হায়। ও তুরকুল্লা। নাই, কুনুগু নাই। কুনুগু নাই, খাবার সময় হয়ে যায় নাই কুনুগুরে। কারবারি হল হয়ে গেছে। এই, কই আছলে? কই আছলে? মাতর না কেনে, মাতর না কেনে? উঠ, উঠ। কান্দিস না। হিকদায় তোমারে। হিকবার লাগি ডাকলাম। পেপড়ি লস কিতা? দেখলে নি যেমনে বকটিন মারমু বাদে। ও বাসা। ভুল হয়ে গেলায়। মাতর না, কই আছলায়? আমারে আমার দেওরে রাস্তা বেড়া লাগাই দিছে। ও, তে তো কইতায় আমি অখান। খাড়া, আমি তোরে তাবিজ একটা দেই। তোমার তাবিজ আমার লাগতো নায়। দেখরায় নি হালত। তে তো মনে হয় তুই আমারে একিন করলে না। একিন কররাম রে বা, তবে তাবিজ লাগতো নায়। ও হারামজাদা, একিন যখন কররায়, তে ইতা মাত তোমার মুখে দি বার অইছিল, যেমনে মারমু ফাড়। আচ্ছা রুনা, তোমার আব্বার মুল্লা কি কিলা চলের? আমার আব্বার মুল্লা কি তুমি কিতা করতায়? তুমিও মুল্লা অই যিতায় না কিতা? আল্লাহ। এরে, অনেক মানষে কইন, তোমার আব্বা বুলে হাছারকু মুল্লা নায়, তাইন বুলে প্রতারণা করইন। হুনো, আমি ইতা কুন্তা জানি না, কিন্তু প্রত্যেক দিন তো বাড়ি ভর্তি বেটাইন বেটিন থাকে। ইতা তাবিজে কামে আয়নি? আমি কিতা কইতাম, মানষে তো কয় তাবিজে কামে আয়। আচ্ছা, আমরার গাঁওত যে নতুন ডাক্তার আইরা, তান সম্বন্ধে তুমি কিছু জানো নি? আর ডাক্তার আইলে তো তোমার আব্বার ব্যবসার লাল বাত্তি জ্বলি যাইবো নে। তুমি কিতা আমারে খুঁচাইয়া কথা কও? ডাক্তার আইলে তো ভালাউ, আমরার গ্রামর সেবা অইবো, গ্রামর মানুষর সেবা অইবো, বুঝো না নি? আচ্ছা, ফোন আটি দেও ভাই। চলো। আলম হুনছি তার খালার বাড়ি গেছে, বুঝছো নি? কুন বেলা আইবো ইখান তো আর কইতাম পারাম না। আলম যে কুনু সময় আউক, খেলার মাত তা আমরা অজ্ঞই থামাইব। খেলাত যাওয়ার আগে কটাই মোল্লা গেছে, আমরা তেল করানো লাগবো। কিলা যাইতায়? আলমরে ফোন দিমু নে, এ তো তার খালার বাড়ি বেড়ানিত গেছে। এ এক ব্যবস্থা কইরা প্লেয়ার দিব নে, আর আমরারও কিছু থাকবো নে। আচ্ছা দেখো, তারে একবার মাতাইবায় নে। ও দুর্গুল্লা ভাই, হুনিয়া যাও ভাইয়া। কিতা কইতায় রে ভাই, সকাল হোক, আমার সময় নাই। বাবা, তোমার কটাই মোল্লার গুণাগুণ কিতা একটু কও চাইন। কিতা কইতাম রে ভাই, আমার উস্তাদর হিসাবর কুনু শেষ নাই। তাইন এমন কুনু ঔষধ না নাই তাইন জানইন না। কুনু ধরনর কবিরাজির লাগি ঠেকলে মনে করইন না। হিদিন রাইত 3টার সময় তাইন একলা মুকামো গেছইন, একলা গেছইন তোমার অউ হিন্দু জন পুরন শ্মশান, শ্মশানো তাইন একলা গেছইন, যে জাগাত মানুষ যাইতা পারে না, তাইন অনো যাইন। কুনু টেনশন নাই, তোমার তানোর যেতা লাগে। টুটকা, কবিরাজি, ঔষধ, তেল, পানি, তাগা, কবজ, যেতা লাগে সবতা পাইবা। তাইন কততা করছইন, কিতা হিসাব নাই আমার উস্তাদে। ইতা বাদ দেও রে বা, অখন আমরা খেলাত যাইতাম, জিততে আইতাম পারমু করি, তুমার উস্তাদে কিতা দিতা পারবা? হিদিনকু আমার উস্তাদে অউ কালীবাড়ির শ্মশান ঘাটর দেউইগুরে যে নাচানি নাচাইছইন, ইতা খুব যুদ্ধ অইছে আমার উস্তাদর লগে রাইত 3টার সময়। আমার উস্তাদ ডরাইবার মানুষ না, খুব দাওয়া দিছইন। এ তুরকুল্লা, কিতা ভাষণ দে? জি না, তান তানরে ভাষণ দিরাম না, তান তানরে আমার উস্তাদর গুণাগুণর কথা কইরাম, বুঝছইন নি? ও বা তুরকুল্লা, আমরার গেরামো অখন ডাক্তর আর, তুমার উস্তাদরে কও বাক্স আটাইলিতা। ও বা তুরকুল্লা, যত তাড়াতাড়ি পারো অইন্য ধান্দা ধরো, ইটা ধান্দায় চলতে পারতে নায়। আছে পরিবে, ও দুবাই গেছি যে কিলা যাওয়া লাগবো ভাই? দুবাই তো লাইন দলাল ধরাইয়া আছে। আপনে দোকান ধরাইয়া? আছে, আছে, বহুত দলাল আছে আমার। ভালা মানুষ। আছে, ভালা আছে। হুনো তান তানর মাত, আমরা বুঝিন বাক্স আটাইলিতাম, খাইয়া কাম পাইছি না, কে কার বাক্স আটায় দেখমু নে, দেখমু নে, বুঝছো নি রে ভাইয়া? তো কিতা কইলা খেলার মাত, তো সমস্যা নাই, তো আমার উস্তাদর কথাত যাইও, উস্তাদরে আমি কইমু আমার ছোট ভাইয়াইন্তর খেলা, তাইন তাইন জিততা, তুমার তাইন জিতার লাগি আমি আপ্রাণ চেষ্টা করমু, এমন ঔষধ দিবা কি ফারেসিরা কি ছুটিয়া যাওয়ার মতো না, তুমরাও কাপ আনবা, তুমরা জিতিয়া আইবায়, টেনশন করিও না, তুমরা জিতবায়, দিমুনে, দিমুনে ভাই। আসসালামু আলাইকুম। ডাক্তার ভাই, এটা ও, আপনি কে? আপনি কে? ডাক্তার, যাও। উস্তাদ! উস্তাদ! নাম স্মরণে গুরু নিদানে চরণ ভিক্ষা চাই ও গো এলাহি, তোমার মতো দরদি আর নাই। উস্তাদ! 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 কিতা রে? উস্তাদ! এই, এই, এই তুরকুল্লা, এই তুরকুল্লা, এই মাইলে নোরা, ইয়াল্লা, ই কুন ডাকাতি অইলো রে? দেখো চাইন এবলা, মরতে যদি ফতো মরলে না কেনে, ই আমারে ইয়া ফাঁসাইরে কেনে? ও বেটা, ও তারিকুল্লা, উঠ, ইয়াল্লা, ইয়াল্লা, কিতা অইছে রে মনা? কিতা অইছে? এই বেদিশা, তোর কিতা অইছিল? ইনো আইয়া আমার সামনে পড়িয়া মরছিলে কেনে? উস্তাদ, উস্তাদ, আমরা শেষ। গাঁওত নয়া ডাক্তার আইছে, আমরা নু বাদ মরি যাইবো, উস্তাদ। হুনো তেল করার হুয়ার মাত, এই। হে আইলে তো আমরার বাদ মরতো কেনে, দেখবে নে। 3 দিন বাদে ব্যাগ লইয়া এমনি ভাগবো। কটাই মিয়ার জ্বালায়। উস্তাদ, আপনে হাছা কইরা নি, আমরা বাদ মরতো নায়? এই বেটা, এবলা হইরে তুই। ও ব্যাগ ঠালা, গাঁও যাই। ও বেটি রুনা, ও তা আটাইস রে মাই। বাবা, আইরাম। আল্লাহ। পাখির জাল লইয়া আটে। আটো মে, আটো। রিজেক অইলে যার জিরে আল্লায় দে। আমরার রিজেক তো ইতো কিতা রে। আট। এ সাত্তার জান যায় না জান হইলাম। এ সাত্তার জান যায় না জান। কটাই মিয়া করি কথা, তুমি কটাইর লগে থাকো। ও মনে অইছে নায়কর আওয়ার কথা। কিতা করমু? ডাক্তার সাবর লগে একটু দেখা করতে গেছলাম। কিতা কও? ডাক্তার সাব আইছইন নি? যাই হোক, গ্রামের মানুষ এখন ভালা একটা চিকিৎসা পাইবো। তুমি কিতা কও? কেনে? তুমার আব্বায় তো ভালা চিকিৎসা দিরা। আব্বায় তো মুল্লাকি করইন। হুনো, আমারে একদিন ডাক্তার সাবর লগে পরিচয় করাই আনিও। ঠিক আছে, তুমারেও একদিন পরিচয় করাই দিমু নে। রুনা, চলো, আমরা কুনু খানো গিয়া ফাঁকাই আই। না, না, যাইতাম না, আব্বা রাগ করবা। হুজুর, ভালা করি আমার বইনর ভূতটা ছাড়াইয়া দেও। দূর বেটা, তোর লগে আর ভূত থাকতো নায়। বইনর লগে তো যাইব, যাইব, তোর লগে থাকতো নায়। হ্যাঁ। কটাই মিয়া আইছে নি? ও, তুই নি, আমি আরো মনে করলাম তারার মানুষ। বললাম, "বাবা, ধর, বাবা, ধর, ঘুরে ধর।" হ্যাঁ। ও ভাই, হারবে। এই দুলাল, এই দুলাল, ইতা কিতা ঢং লাগাইছো? ঢং লাগাইছো? মালেক ভাই, আমার বইনরে ভূতে ধরছে, অউ ভূত ছাড়াইরাম। এরে, ইতা যেন তেন ভূত নায়, বহুত বড়টা। এই দুলাল, ইতা ফালতু মূল্য হারাম। এলাকাত যখন ডাক্তার আইছে বালা, ডাক্তার দেখা, পদ্ধতি দেখা। কিতা কইতে এই যে ফালতু খানে কই যায়? করতাম নায় কবিরাজি, কটাই মিয়া ফালতু নায়, ফালতু কইবা না, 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 না। আমার বিজেট গুণ বাজারো দিলে, দিলে বাজারো খাড়া করি বইঠা লইলি। দিল নি, কটাই মিয়া করে কথা। আয়। ওর যা মিটিং লে। আটো মে, আটো। আলম, রুনারে লইয়া আইছো, খুব ভালা লাগে। আর যুদি তুমরা আমার লগে থাকো, এলাকার মানষরে খুব ভালা সেবা দিতাম পারমু। ডাক্তার সাব, আপনার লগে পরিচয় অইয়া আমার খুব ভালা লাগে। দোয়া করবায় আমার লাগি, এলাকার মানষর যেন সব সময় সেবা করতাম পারি। ডাক্তার সাব, আমরার ই এলাকার মানুষ খুব গরিব, এরারে যুদি কম টেকায় সেবা দেইন, তাইলে খুব ভালা অয়। বা আলম, ই এলাকা আমার নায় নি। আমি আইছি অউ এলাকার মানষরে বিনা পয়সায় চিকিৎসা করমু। এলাকার মানষর সেবা করিয়া দেই। আমি হুনলাম, কটাই সাবে মানষরে এমনে তাবিজ দেইন, দিয়া কইন তাবিজে কাম অইবো। ডাক্তার সাব, রুনা কিন্তু খুব সচেতন। ডাক্তার সাব, আপনে আমার আব্বার লাগি দোয়া করবা, আমার আব্বা যেন ইতা ছাড়তা, ঠিক অইতা। ইতা লইয়া কুনু চিন্তা করিও না, তাইন এমনেউ ঠিক অইযিবা। উগার ভরি থইলাম ধান, খাইয়া দুষ বান্ধাইল রঙ্গের বাড়ুই রে। বিষমুন্দুরায় লাগাল পাইল তরে, বিষমুন্দুরায় লাগাল পাইল। সুন্দর করি দেও মে। উগার ভরি থইলাম ধান, খাইয়া দুষ বান্ধাইল রঙ্গের বাড়ুই রে। বিষমুন্দুরায় লাগাল পাইল। ও আব্বা, ব্যাপার কিতা? আজকে দেখি তুমার কান্দাত কুনু মানুষ উনুষ নাই। কিতা কইতে চাইরে? ব্যাপার কুনতা না রুনা আফা, ব্যাপার অইলো ডাক্তরে রুগী খাইলিছে। তুরকুল্লা ভাই, তুমার কথা কুনতা বুঝলাম না আমি। মানে অইলো গো মাই, তুমি যে রিঙ্গা উঠছো, তুমার ভাত বন্ধ করার দরকার। আমি কিতা করছি? তুমি আমার ভাত বন্ধ করিলতায়? এই হোরা হোরা বুড়ি, তোর কুনতা বুঝা লাগতো না? তুইও হৌদুলর মাঝে যোগ দিছস নায়নি? আব্বা, তুমি আমারে গাইল্লাও কেনে? আমি কিতা করছি? এরে হুন, তোর কপাল বালা, বুঝছত নি? এখন আত তুলছি না, মামরা গুলি নাইলে বাড়িয়া কোমর ভাঙ্গিলিলাম নে, কোমর ভাঙ্গিলাম নে, খরাপ খানোর, ধরো মে, দেও, দেও। তলম দেখে নাইয়া, বুঝরায়নি কুনতা? হ্যাঁ। বেতনর লাগি তো যেমনে মারমু বকছি। মিজাজ খারাপ করিস না, না হলো। বালা করি টিপা দে, বালা করি টিপা দে। আমি তোর জান। আবার আমার জান জানো না, তুই জান অইলে কই থাকি? উস্তাদ, উস্তাদ, ফু দেউক্কা, ফু দেউক্কা উস্তাদ। দূর গুলামর গু, আমি ফু জানলে না ফু দিতাম, আমি ইতা পারি না। আপনে ফু জানইন না তো, বাঁচতাম কিলা? আমি তোমরার গাল মটকাইমু এখন। উস্তাদ গেছে গি ভাই, ভাই। এ বলো, এই যে তোমার, ও বেটি, ওরে না, বাবার ব্যাগটা দে রে পুত। কিতা অইছে তোমার? হ্যাঁ? কিতা অইছে? মা। কিতা অইছে? মাঞ্জা দে বাবা রে, মাঞ্জা দে। আব্বা, তোর কিতা অইছে আব্বা? কিতা অইছে মা? আব্বা, তুমি উঠো, উঠো, উঠো। আব্বা, আব্বা। আব্বা, উঠো, উঠো, কিতা অইছে তোমার? আব্বা, কিতা অইছে বাবা? ও মাই, মাই, জলদি, জলদি ডাক্তারর বাড়িত যা। জলদি যা গো মাই। আমি যে খাওয়াইতো নাই। জলদি ডাক্তারর কাছে যা গো মাই। আমি যে খাওয়াইতো নাই। সবাই যা, আমারে বাঁচা। আমারে বাঁচা। আমারে বাঁচা। আমারে বাঁচা। আমারে বাঁচা। আমারে বাঁচা। ও বা, ডাক্তার বেটা, কেমনে কিলা চলরায়? কও চাই। আলহামদুলিল্লাহ চাচা, আপনারার দোয়ায় খুব ভালা চলরাম। আর দেশো আইছি, দেশো আইয়া অনেকে জানে না, আপনারা যদি মনো করইন সকলরে কইয়া দিন, আমি দেশো আইছি, চিকিৎসা কররাম, ইনশাআল্লাহ রুগীর সব চিকিৎসা করমু আমি। ও বা ডাক্তার বেটা, তুমি এলাকাত আওয়ায় এলাকার মানুষ অনেক খুশি অইছে। চিকিৎসাটা ভালা করিও, যাতে মানষর তুমার নাম অয়। ও বা চাচা, রাইত অইয়া হারলেও আমার চালর মাঝে কিগিয়ে ইটায়, আর দরজার মাঝে ধাক্কায়, অউ জিনিসটা আপনারা একটু দেখবা। দেখরায় রে বা, ইটা তো কটাই মোল্লা ছাড়া, ইটা তো আর কেউ করতো না, ইটা তো কটাই মোল্লার কাম। ও মালিক ভাই, ই ব্যাপার লইয়া আমরা গভীরভাবে একটা চিন্তা ভাবনা করতে অইবো। আর ডাক্তার সাব, আপনে ইটা লইয়া চিন্তা করবা না, আমরা ইটা দেখরাম। Doctor sub. হবে রে না, অত ব্যাপার না লাগে, কিতা অইছে? চাচা, ডাক্তার সাবরে নেওয়াত আইছি। আমার আব্বার শরীরটা খুব খারাপ। কিতা অইছে তুমার আব্বার? ডাক্তার সাব, হঠাৎ করি মাথা ঘুরাই পড়ি গেছইন। চাচা, আপনারাও চলউক্কা, আমরা রুগীটারে দেখিয়া আই গিয়া। আল্লাহ, আল্লাহ। ও মাই, ও বেটি, রুনা গো, ও রুনা। আল্লাহ, আল্লাহ। রুনা গো, ও রুনা। আল্লাহ, আল্লাহ, আল্লাহ। মাই। মাই। আল্লাহ, আল্লাহ। ও ডাক্তার, আমি নাই, আমি নাই। আমার বুকো বান, বান, বান হই। ও, আল্লাহ, ও ডাক্তার সাব, আমি শেষ। আল্লাহ, আল্লাহ, ও মাই, মাই গো, ও মাই, আহ, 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 ডাক্তার সাব, ও ডাক্তার সাব, আহ। কটাই সাব, আপনার কিচ্ছু অইছে না। ই কিতা কও? আমার বুকো নু বান বান করে। ইতা কিচ্ছু নায়, ইতা এমনেউ কমি যিবো আপনার। ও বা কটাই ভাই, ইতা বাতাবাতি ছাড়ি দেও, এমনেউ শরীর ঠিক অইযিবো। ওই রে ভাই, আমি বুঝিয়া না বুঝিয়া মানষরে কত ঠকাইছি, আমারে তুমরা মাফ করি দেও। আমার কারণে সমাজর কত ক্ষতি অর, আমার লাখান মানষে সমাজরে ক্ষতি করি ফালাই দের। আমি চাইমু বালা কামো তুমিতাইন আমার লগে থাকতায়, আর আপনারাও আমার লগে আগুয়াইয়া আউক্কা, দেশ আর দশর সুবিধা করিয়া দেই আমরা বালা কাম করিয়া।